สื่อออกมาหมายความว่าจั่งใดเนาะ หมายความว่าบ่ง้อไทย บ่ให้ไปไทยก็ได้ อยู่บ้านก็หาเงินได้มื้อละพัน แถมอยู่ป่าอยู่เขาอีก เพิ่นว่าเนาะพี่น้องเอ้ย แต่ก็แม่นความลาวได้พี่น้อง ทุกคำแม่นความลาว ถ้าว่าอยู่บ้านเฮาเนี่ย ถ้าว่าดุมันก็มีเนาะ มีกลมัน ตัดอ้อยอิหยังต่างๆนานา แต่บ่ได้มื้อละพันแน่นอนเนาะ บ่ได้มื้อละพันดอก ตู้คำว่าบ่ได้มื้อละพันแน่นอน นอกจากเฮาเหมาเนาะ หรือว่าบ่น้อยออกมาทำคอนเทนต์บ่ หรือว่าจั่งใดเนาะ หรือว่าจกตา FC บ่ หรือว่าจั่งใดเนาะพี่น้องเนาะ เห็นลาวลง คลิปโดนเติบ บ่ได้ลงคลิปพี่น้องเอ้ยเนาะ ล่าสุดก็ได้เห็นทางบ่าวน้อยปากเซ เพิ่นได้อัปเดตลงพี่น้องเอ้ยเนาะ เกี่ยวกับเพิ่นเฮ็ดเวียกเฮ็ดงานเนาะ หมายถึงว่าคล้ายๆแบบว่า อยู่เขา อยู่ภู อยู่ป่า กะหาเงินได้วันละพัน มีเงินบาทใช้เนาะ บ่จำเป็นต้องลงมาไทย เพิ่นว่าพี่น้องเอ้ยเนาะ เรื่องราวสิเป็นจั่งใดพี่น้อง บ่าวน้อยปากเซเนาะ ก่อนอื่นก็ต้องกราบทักทายสบายดีและสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นฝั่งไทย ฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขพี่น้องเอ้ยเนาะ เอาพี่น้องมาเจอมาพ้อตู้คำมื้อนี้เนาะ ประเด็นเรื่องราวหลักๆ ก็คือเว้าคือเดิม ตู้คำก็บ่ได้ลงคลิปโดนเติบเนาะพี่น้อง ก็ยังติดตามแล้วก็คอยเบิ่ง แล้วก็จะอัปเดตให้ FC ได้ชมนำกันเนาะ ผู้ใดที่ว่าเพิ่นบ่ได้ติดตามทางบ่าวน้อยปากเซพี่น้องเอ้ย ก่อนเฮาจะเข้าเรื่องเข้าราวเนาะพี่น้อง ตู้คำก็ดีใจเนาะ ตู้คำก็อยากบอกว่า ที่เฮาให้กำลังใจ และมีตัวแทนคนลาวพี่น้องเอ้ยเนาะ ที่ว่าได้เข้าไปช่วยเหลือทางพี่น้องอยู่หาดใหญ่เนาะ ที่ว่าน้ำท่วมนั่นแหละพี่น้องเอ้ย ก็เห็นหลายคนแชร์พี่น้องเนาะ เห็นขึ้นฟีดใน Facebook ในช่อง YouTube อิหยังก็หลายพี่น้องเอ้ยเนาะ คนลาวเนี่ยเดินทางมาช่วยเนี่ยก็หลายโลเนาะพี่น้อง หลายโลหลายกิโลเมตรที่จะมาหาดใหญ่ แล้วก็อ้ายวินวิลเลียมก็ช่วยเนาะ เห็นแล้วก็ประทับใจพี่น้องเอ้ยเนาะ นี่แหละเขาว่าพี่น้องกันบ่ถิ่มกันพี่น้องเอ้ยเนาะ เห็นแล้วก็ดีใจ แล้วก็ดีใจนำที่ว่าน้ำลดลงแล้วเนาะ พี่น้องชาวหาดใหญ่เฮาก็ได้พี่น้อง เอ้า ก็ดีใจเนาะ สำหรับเรื่องนี้ก็ เฮามาเข้าประเด็น หรือว่าเรื่องหลักๆของเฮาเลยมื้อนี้พี่น้องเอ้ยเนาะ สำหรับ FC พ่อแม่พี่น้องที่ว่าติดตาม เป็นจั่งใดพี่น้องเอ้ยเนาะ หลายคนก็คอมเมนต์ถาม หลายคนก็ว่า คือปล่อยลอยนวล หรือว่าจั่งใดเนาะ บางคนก็ว่าข้ามมาไทยแล้ว แต่หลักๆแม่นความ FC พี่น้อง แม่นความ FC เว้าว่า เพิ่นข้ามมาแถวใกล้ๆ หรือว่าแถวบ้านติดกันนั่นเองเนาะพี่น้อง เพราะว่ายังเห็นเพิ่นลงอยู่ป่าอยู่เขา แล้วก็แถมมื้อนี้พี่น้องเอ้ยเนาะ มื้อนี้เรื่องราวของเพิ่นนี่ นำออกมาเสนอว่าอยู่บ้านอยู่ป่าอยู่เขาเนี่ย ก็มีเงินบาทใช้ และหาเงินได้มื้อละพันเนาะ และคนที่จ้างก็บ่ได้ให้ทุกคนเพิ่นว่าเนาะ ให้แต่เฉพาะเพิ่นที่ได้มื้อละพันพี่น้อง เพิ่นเฮ็ดดีหรือว่าลาวตัดได้หลายหรือว่าจั่งใดพี่น้องเอ้ยเนาะ สำหรับคลิปบ่าวน้อยปากเซพี่น้องเอ้ย และตู้คำจะนำคลิปนี้มาลงแล้วก็คุยกัน และแลกเปลี่ยนความคิดเห็นกันกับ FC เนาะว่า บ่าวน้อยเนี่ย เว้าแบบนี้เนี่ย ความหมายคือแบบว่าบ่ง้อเนาะ บ่ง้อไทย บ่ให้ข้ามมา ข้ามมาถูกจับ เพราะว่ามีคดีที่ดำเนินการไว้อยู่ ก็บ่ได้ง้อ บ่ได้แคร์ เพราะว่าอยู่ป่าอยู่เขาก็หาเงินได้มื้อละพัน อิหยังประมาณนี้พี่น้องเอ้ยเนาะ รายละเอียด ตู้คำก็ได้เบิ่งก็บ่ได้จบเนาะ มีแต่ว่าตู้คำจะพาเอฟซีพ่อแม่พี่น้องเนี่ยไปเบิ่งไปชมนำกัน พร้อมๆ กันเลยเนาะ กับคลิปบ่าวน้อยปากเซพี่น้องเอ้ยเนาะ เอา ก่อนไปก่อนอื่นก็บ่มีหยังหลาย มีแต่ว่าขอขอบบุญขอบคุณที่เข้ามาเบิ่งมาชม และกดไลค์กดแชร์ให้เนาะพี่น้องเนาะ และที่สำคัญขอบคุณหลายๆ ที่ว่ากดเบิ่งโฆษณาให้ตู้คำพี่น้องเนาะ และบ่กดข้าม ก็ต้องขอขอบบุญขอบคุณหลายๆ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้เรื่องราวจะเป็นจั่งใดก็ไปเบิ่งไปชมนำกันเนาะพี่น้องเอ้ย สำหรับบ่าวน้อยปากเซ อยู่ในป่าในเขาก็มีเงินบาทใช้พี่น้อง คันดุ นี่นะ บ่น่าเชื่อว่ารับจ้างอยู่ประเทศลาว รับจ้างตัดต้นมันนะ ตัด เห็นบ่ ตัดแล้วก็จะถอนนะครับ ตัดต้นมันแล้วก็จะถอนเอามันไปตากแห้งแล้วก็ไปขายนะครับ อันนี้คือรับจ้างเหมานะ เหมานะ นี่เห็นไหม ถึงนู่น แล้วก็นี่เหลือนิดเดียวนะครับ ตัดไปเมื่อเช้านี่เห็นไหม ตัดไปประมาณ 3 ชั่วโมง เหลือตอนเย็นก็จะเสร็จแล้วนะครับ คือเขาจ้างเหมานะครับทุกคน 1,000 บาทนะ เขาจ้างเหมา 1,000 บาทนะ แต่ถ้าตัดมื้อหนึ่งนี่แล้วได้ 1,000 บาทนะ คือเขาบ่ได้เร่งว่าให้ได้มื้อหนึ่ง สองมื้อ สามมื้อเนี่ย เขาบ่ได้เร่งนะ เขาบ่ได้บอก เขาบ่ได้ระบุ แล้วแต่เฮาจะเฮ็ดไวหรือจะเฮ็ดช้านะครับพี่น้องนะ แต่ว่าบ่าวน้อยรับงานมาแล้ว 1,000 บาท วันหนึ่งวันเดียวได้ 1,000 บาทนะ บ่าวน้อยกะว่าตอนเย็นเนี่ยจะทำให้เสร็จเลย เงิน 1,000 บาทก็จะตกมาในมือบ่าวน้อย มาดู นี่ตัดไปมื้อเช้าครับ ตัดไปแล้วมื้อเช้านี่ ฮอดปูนครับพี่น้อง ฮอดปูน อันนี้ยังบ่ทันตัด ยังบ่ทันตัดนี่ ตัดแล้วนี่ พักเบรก กลับเมือกินข้าว เพราะว่าตื่นเช้ามาแล้วมาตัดตั้งแต่ 5 โมงเช้า มื้อเช้านี่ ตัดแต่ 5 โมงเช้า แล้วก็เบรกเมือกินข้าว นี่ เมื่อยเติบ บ่แน่ใจว่าถอนนี่เพิ่นสิจ้างบ่เนาะ เวลาก่นมันนี่ เวลาถอนมันก่นมันนี่ บ่แน่ใจว่าเพิ่นสิจ้างบ่นะ ถ้าเพิ่นจ้าง เฮาก็สิมารับจ้างอีกนะ มารับจ้างถอนมัน มารับจ้างก่นมันนะ บ่แน่ใจนะว่าเพิ่นสิจ้างเหมาบ่ ทุกคนว่าคุ้มบ่ ถ้าหากว่า นี่เห็นบ่ เห็นแดนบ่ แดน ประมาณบ่ถึงครึ่งเฮกตาร์นะ บ่ถึงครึ่งเฮกตาร์นะ เฮกตาร์หนึ่งมันก็จะมี เขาเอิ้นว่าจั่งใด อันนี้บ่ถึงครึ่งเฮกตาร์นะ ที่เขาจ้างผม 1,000 บาท จ้างตัดต้นมันซื่อๆ นี่ บ่แน่ใจว่าเพิ่นสิจ้างหลกหรือเปล่านี่ มาเบิ่งมุมนี่ มาเบิ่งมุมนี่ นี่เด้อ ถ่ายเพิ่นเบิ่งหน่อย ตั้งแต่พี้ อ้อมมา อ้อมมาพี้ อ้อมมาพี้ อ้อมมาพี้ปึ๊บ แล้วก็มานี่ มาเบิ่งมุมนี่ นี่ ฮอดนี่ มันน้ำท่วมในทุกไทย 1,000 บาท ทุกคนว่าคุ้มบ่นะ ยังมีความสุขสุขภาพ เดี๋ยวถ้าถามเจ้าของเพิ่นเนาะว่าเพิ่นสิจ้างเฮาหลกบ่ จ้างเฮาก่นบ่ ถอนนี่ถอนง่ายอยู่พี่น้อง เพราะว่ามันเป็นดินคูเนาะ เพิ่นเฮ็ดเป็นคูเลต เพิ่นเฮ็ดเป็นคูเลต คูเลต เห็นบ่ เป็นคูเลต เป็นคูเลต คูเลต เป็นร่อง เป็นร่อง เขาเรียกว่าเดินร่องเนาะ เรียกว่าเดินร่อง บ่แน่ใจว่าเพิ่นสิจ้างหลกบ่ ถ้าหลกนี่คือสิหลกง่ายอยู่เนาะ อุ้ย หลกมือก็ได้ ป๊าด หัวบ่มีเลย บ่มีหัว แกะไว้นั่น บ่มีหัวเลย มาเบิ่งหัวมันดู เอ้า คือมีแต่ส่ำนี้ มันเน่าว่ะ เพราะว่าบางช่วงฝนตกรินนี่น้ำท่วมพี่น้อง ช่วงฝนตกรินบางหนึ่งน้ำท่วมมันเลยเน่า หัวมันเน่าเบิด เป็นตาเสียดาย เนี่ย ทางนี้ก็จะเป็นสวนยางเพิ่นเด้นี่ สวนยางพารา ทางนี้จะเป็นสวนยางเพิ่น นี่ เห็นบ่ ตัดไปเมื่อเช้านี่ ฮอดนี่แหละครับ 1,000 บาท ทุกคนว่าคุ้มบ่ บ่าวน้อยรับจ้างตัดต้นมัน 1,000 บาท แต่ว่า ให้แล้วมื้อนี้ก็ได้ ให้แล้วมื้ออื่นก็ได้ ให้แล้วมื้อฮือก็ได้นะ เพิ่นกำหนดให้อาทิตย์หนึ่งนี่ให้แล้ว แต่บ่าวน้อยตัดไปมื้อเช้านี่ เห็นบ่ จนฮอดสิ คิดว่าตอนเย็นเนี่ยจะหมดนะ เพราะว่าตอนแรกว่าสิตัดมาโซนนี่ แต่ว่ามันมีหนาม ก็เลยเว้นไว้ก่อน นี่ มันมีหนามนี่ หม่องนี้มันมีหนาม ก็เลยเว้นไว้ก่อน เนี่ยพี่น้อง คุ้มบ่ 1,000 บาท ทำวันเดียวเสร็จนะ เท่ากับค่าแรงวันนี้บ่าวน้อยจะได้ 1,000 บาทนะ หลังจากถ่ายคลิปเสร็จ หลังจากถ่ายคลิปเสร็จเนี่ย บ่าวน้อยก็จะลงมือตัดในส่วนที่ยังไม่ตัดนะครับ นี่อยู่ในป่าในเขา มีเงินบาทใช้ โอ้ พี่น้อง ประเทศลาว ประเทศลาวเขาขายมันเนี่ยเขาได้เงินบาทเลยเด้ เขาขายมันเนี่ยเขาจ่ายเป็นเงินบาทเลยเด้นี่นะ บางหม่องบางบ่อนเขาก็จ่ายเป็นเงินบาท เขาก็ฮับเป็นเงินบาทเลยเด้พี่น้อง นี่ หอม หอมกลิ่นธรรมชาติ แล้วก็หอมกลิ่นเงินบาท บ่ได้จับโดนแหละพี่น้อง บ่ได้จับโดนแล้ว ค่าแรงจากการทำงาน ค่าแรงจากการรับจ้างเป็นเงินบาทเนี่ย บ่ได้จับโดนแล้ว มาจับมื้อนี้ รู้สึกว่า โอ้ย หอมห่วยๆ เนาะ เงินบาท อยู่ไสนะ อยู่หม่องใด อยู่ประเทศใดนะ อยู่เขตใด ก็ยังมีกลิ่นอายของเงินบาท บ่ฮู้ว่าเขาเอาหยังเฮ็ด นี่ หอม นี่แหละครับพี่น้อง ค่าแรงมื้อนี้ครับนะ ตัดต้นมันวันหนึ่งได้ 1,000 บาทนะ แต่คนอื่นอาจจะไม่ได้นะ คนอื่นอาจจะใช้เวลา 2 วัน หรือว่า 3 วันก็ได้นะครับ มันอยู่ที่ว่าเราทำเร็วทำช้านะ มันอยู่ที่ว่าเราทำเร็วทำช้านะครับ ทุกคนนะ บ่แม่นว่าเร็วแล้วก็ บ่แม่นว่าเร็วอย่างเดียว แล้วเพิ่นสิจ้างนะ ต้องละเอียดพร้อมเนี่ย เห็นบ่ สังเกตเบื้องต้นนะครับ ต้นเนี่ยต้องกองเป็นระเบียบนะ เห็นบ่ ต้องกองเป็นระเบียบ เพราะว่าต้นเนี่ย เขาจะเอานำไปปลูกปีหน้านะครับ เขาจะเอาลำมันหรือว่าต้นมันเนี่ย เอาไปปลูกปีหน้า เราต้องจัดเรียงให้มันเป็นระเบียบเรียบร้อยนะครับ นี่ เห็นบ่ ต้นเนี่ยเราต้องกองเป็นระเบียบนะครับ บ่แม่นว่าเฮ็ดไว แต่ว่าบ่เป็นระเบียบ เพิ่นก็บ่จ้างนะครับผมพี่น้อง นี่แหละนะ วิธีของชาวไร่ชาวสวน มา 1,000 บาท มื้อใดน้อ ได้ 10 ใบ ได้ 10 ใบนี่เนี่ย เดือนนี้ก็มีแฮงแล้วเนาะ ถ้าได้ 10 ใบนี่ เดือนนี้ก็มีแฮงแล้ว เดี๋ยวเราจะกลับไปถามเจ้าของสวนนะครับ จะกลับไปถามเจ้าของสวนว่า เพิ่นจะจ้างเฮาหลกบ่นะ ถ้าเพิ่นจ้างเฮาหลกนี่ เฮาตีให้ประมาณ 1,500 หรือ 2,000 บาทนะครับ เพราะว่าหลกนี่มันสิยากกว่าตัดเด้ มันใส่แฮงเด้ มันใส่แฮงงัด ใส่แฮงหลกนะ มันยากกว่าตัดนะครับพี่น้อง มันต้องแพงขึ้นนะ จาก 1,000 บาทเป็น 2,000 บาทนะ 2,000 บาทนี่ ถ้าเจ้าของสวนตัดสินใจจ้างผมนี่ ผมรับเลย หลกมันนี่ 2,000 บาท หลกพร้อม ขนพร้อมนะครับ ขนมากอง มากองเพื่อเฮาจะมาหั่น หรือว่ามาซอย มาตัดนะครับ แล้วเอาไปตากแห้ง แล้วก็นำไปขายนะครับทุกคน โอเคครับ คลิปนี้ อ้าว พี่น้องเอ้ย ตัดภาพมากะยังอยู่กับตู้คำคือเก่าเนาะ เป็นจั่งใดพี่น้อง ได้เบิ่งได้ชมแล้วกะพิจารณาคอมเมนต์กันเข้ามาเบิ่งดูเนาะ ว่าเพิ่นสื่อออกมาหมายความว่าจั่งใดเนาะ หมายความว่าบ่ง้อไทย บ่ให้ไปไทยก็ได้ อยู่บ้านกะหาเงินได้มื้อละพัน แถมอยู่ป่าอยู่เขาอีก เพิ่นว่าเนาะพี่น้องเอ้ย แต่กะแม่นความลาวได้พี่น้อง ตู้คำแม่นความลาว ถ้าว่าอยู่บ้านเฮาเนี่ย ถ้าว่าดุมันก็มีเนาะ มีกลมัน ตัดอ้อยอิหยังต่างๆนานา แต่บ่ได้มื้อละพันแน่นอนเนาะ บ่ได้มื้อละพันดอก ตู้คำว่าบ่ได้มื้อละพันแน่นอน นอกจากเฮาเหมาเนาะ หรือว่าบ่าวน้อยออกมาทำคอนเทนต์บ่ หรือว่าจั่งใดเนาะ หรือว่าจกตา FC บ่ หรือว่าจั่งใดเนาะพี่น้องเนาะ เห็นลาวลงสามคลิปสี่คลิปพุ้นนะพี่น้องเอ้ยเนาะ เดี๋ยวคลิปต่อไปเนี่ยตู้คำจะนำมาให้เบิ่งอีกเนาะ คลิปนั้นอาจคือว่ามาโชว์เงิน มาอวดเนาะ คลิปนั้นน่ะพี่น้อง อิหยังประมาณนี้แหละ คล้ายๆแบบว่าบ่แคร์น่ะพี่น้อง บ่สนน่ะ และเห็นคลิปนั้นแล้วทุกคนแฮ่งสิคิดว่าบ่าวน้อยปากเซเนี่ยใต้โต๊ะแน่นอนเนาะพี่น้องเนาะ ตามที่เฮาได้ติดตามเนาะ ตามที่เฮาได้เบิ่งนี่ ทางบ่าวโบ้หรือว่าทีมงานเพิ่นนั่นก็บ่ได้ปล่อยปละละเลยดอกพี่น้องเอ้ยเนาะ ขอเพียงแต่ว่าให้ข้ามมาไทยเนาะ เดี๋ยวสิจัดการเพิ่นว่าพี่น้องเอ้ย และทั้งนี้ทั้งนั้นบ่าวน้อยปากเซเนี่ยยังบ่กล้าข้ามไปไทยเลยพี่น้อง ยังบ่กล้ากลับมากรุงเทพฯพี่น้องเอ้ยเนาะ เพราะว่ามันเรื่องจริงเนาะ เรื่องจริง แต่เฮาก็ติดตามเนาะ ติดตามไปเรื่อยๆ แล้วก็เบิ่งกันไปพี่น้องเอ้ยเนาะ ความจริงก็คือความจริงพี่น้อง เบิ่งดูสิว่ามันสิจบลงเอยแบบใดเนาะพี่น้องเนาะ สำหรับเรื่องนี้พี่น้องเอ้ย เอา ก่อนอื่นก็สิได้ขอตัวจบคลิปอำลาพรากจากพ่อแม่พี่น้องไป ขอขอบคุณขอบคุณหลายๆที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ตู้คำเนาะ และที่สำคัญกดเบิ่งโฆษณาให้นำพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ตู้คำก็คือสิได้ขอตัวกล่าวคำว่าสำบายดีและสวัสดีครับ